또 분명히 말씀드리지만 누구인가? 지금 누가 기침 소리를 내었어? 내가 기자회견을 하고 하고 있는데 어찌 기침을 할 수 있느냐 이 미련한 거사. 누가 기침 냈어? 누가 기침? 어차피 곧 아시게 됩니다. 여봐라, 때려 죽여라. 다시 한번 말해봐라. 도대체 누가 이 정스러운 자리에서 기침 소리를 내었는가 말이야? 지명입니다. 참. 그런 일이라면 정당하게 나설 것이지. 몸조리 잘해. 하는 그랬다. 그것은 그가 앞으로 있을 공산주의의 선봉장이 되는 것을 뜻하는 것이었다. 실제로 그는 이때부터 강력한 공산주의자가 됐다. 산땅 알 거야!